ដៃកំសាន្តដ៏ធំជាងគេនៅប្រទេសថៃហ្វីលីពីននិងឥណ្ឌូនេស៊ីពេលនេះបានមកដល់ប្រទេសកម្ពុជាហើយ True ID ពិភពកំសាន្តគ្មានដែនកំណត់អឺអើយអាគឺថាអញ្ចឹងហ្នឹងណាអើពួកខ្ញុំមកដឹងខុសហើយតើពួកខ្ញុំម៉េចពិតជាបានរករឿងតែទាំងពីរមុនមែនអញ្ចឹងហើយដើម្បីការលេខកំហុសនេះគឺថាអាបងថេតអូគឺថាបងប្អូនខ្ញុំទាំងពីរនេះហ្នឹងបានធ្វើបង្អែមដ៏ឈ្ងុយឆ្ងាញ់ណាស់ជូនអ្នកទាំងពីរញ៉ាំដើម្បីសម្រាប់សម្រួលគ្នាវិញហ្នឹងណាណាមួយយើងជាអ្នកចិត្តខាងនឹងគ្នាផងហ្នឹងអញ្ចឹងហើយណាបាឲ្យបង្អែមទៅពួកគេទៅអូនដើម្បីត្រូវគ្នាយើងត្រូវគ្នាវិញទៅណាណែបងអែមចិត្តទុកតែយើងត្រូវគ្នាវិញចឹងណាមើលណាំវ៉ាមានអារម្មណ៍ចិត្តស្និទ្ធជាមួយនឹងបងប្អូនអ្នកទាំងពីរដល់ហើយគួរឲ្យស្រឡាញ់ដល់ហើយនេះតោះអញ្ចឹងណាំវ៉ាយើងត្រឡប់ទៅផ្ទះវិញទៅឲ្យប្អូនគាត់ហើយអឺអេអេតាតាតាអ្នកទាំងពីរអត់ចាំយកចានទៅវិញទេហីនេះហេហីថៃហ្នឹងចង់មកក៏មកចង់ទៅក៏ទៅហើយបងអែមស្អីគេហ្នឹងអឺម៉ារីតាទៅយកចានមកដាក់មកហើយយកទៅឲ្យគាត់វិញទៅបាក់មើលសិនទៅចង់ដល់តែមានច្រើនអត់មិនម៉េចយកអាចានទៅមកដាក់ក៏បានដែរអើមែនប៉ែមស្អីគេចេះវើយហ៎អាចអាចកែហេនេះគេអាចកែមកយកស៊ីមែនអើយពួកអាចកែអើយអត់មានអីស៊ីទៅស៊ីអាចកែអញ្ចឹងអើយបងប្អូនគេនេះអាក្រាក្រៃមែនតែបងថេតតោះយើងទៅផ្ទះវិញទៅតែលឿនទៅតោះតែលឿនទៅឲ្យពួកវាដឹងខ្លួនម្ដងអត់អីស៊ីទៅនាំគ្នាស៊ីអាចកែតោះតែលឿនទៅលឿនបងប្អូនគេទាំងពីរនេះក៏បានប្រញាប់ស្ទុះចេញទៅផ្ទះយ៉ាងលឿនទាំងអស់សំណោចស៊ីតៃនាំគ្នាស៊ីទាំងពីរអ្នកបងប្អូនទៅនេះណាំវ៉ាកុំនិយាយទៀតនិយាយយកអូយាយហើយពួកឯងទៅមកពីណាហ្នឹងធ្វើដូចជាអស់កខកខំម្លេះហ្នឹងឆ្នាំវ៉ាន់មែនណាអើគេអើគេគ្មានឆ្នាំអីតាយាយអើគេបងប្អូនយើងទាំងពីរនេះតែតែមកពីយកបងឯងមកតែឲ្យបងប្អូនកូនពូលេងហ្នឹងណាលោកយាយពួកចៅទាំងពីរនេះដឹងពីកំហុសគ្រប់បែបយ៉ាងដែលចៅធ្លាប់សាងទៅលើពួកគេទាំងពីរនេះហើយម្ល៉េះហើយបងប្អូនចៅយាយញាញ់ទាំងពីរនេះក៏សម្រាប់ចិត្តទៅលុបលាងនៅមុខរបួសចាស់ផ្លាស់មកវិញនៅមុខរបួសថ្មីអូអត់ទេអើមិនមែនមុខរបួសថ្មីទេណាគឺផ្លាស់មកវិញនៅមិត្តភាពរបស់អស់ចារវាងអ្នកជិតខាងគ្រួសារយើងទាំងពីរហ្នឹងណាប៉ិតមែនតើបងថេតប៉ិតមែនហើយលោកយាយគំនិតទាំងអស់នេះគឺជាគំនិតរបស់ប្អូនស្រីខ្ញុំតែម្នាក់គត់ដែលមានឈ្មោះថាមីណាំវ៉ាហ្នឹងណាវាពូកែខ្លាំងណាស់អាខាងលោកកំហុសនោះឃើញទេគួរឲ្យស្រឡាញ់ខ្លាំងណាស់មែនទេមីណាំវ៉ាអស់ហើយពីរោះខ្លាំងណាស់ប៉ិតមែនហើយអាថេតអញវ៉ៃលេងនឹងបងប្អូនឡើយអើអញ្ចឹងលោកយាយបើថាគ្មានការងាយទេណាចៃទាំងពីរនេះសុំទៅបន្ទប់របស់ចៃរៀងខ្លួនស្រីណាណែឈប់សិនមើលល្អហើយបើពួកឯងចេះស្រឡាញ់អ្នកជិតខាងអញ្ចឹងនោះដឹងពីកំហុសដែលពួកឯងបានធ្វើបែបនេះយ៉ាយាយមិនថាអីទេឲ្យតែប្រកាសថាមិនបានធ្វើស្អីខុសបន្តពិតមែនហើយអឺនិយាយអញ្ចឹងអាចកែនៅក្រៅផ្ទះពីណាគេជាអ្នកកើបហ៎មិនក្បាត់ឈឹងអញ្ចឹងព្រោះរាល់ដងណាដូចជាមិនដែលឃើញពួកឯងចេះកាប់អាចកែយុទ្ធចោលទេណាំវ៉ាឬក៏អធិតហ៎បាត់ទ្វារបាត់ទ្វារមកមែនហើយបាត់ទ្វារភ្លាមលោកយាយលោកយាយណាស់ណាស់លោកយាយលោកយាយខ្ញុំហ្វីលីជាមួយនឹងម៉ារីតាលោកយាយក៏របស់ពូលេងនោះលោកយាយខ្ញុំមានរឿងមួយចង់មកនិយាយជាមួយលោកយាយអង្គគ្នានិយាយឲ្យដឹងគ្នារឿងអីហើយពួកគេមករស់អីនឹងអឺចាំតែចៅនិយាយទៅបើកទ្វារឲ្យណានិយាយញាញ់ក៏បានដើរចេញទៅបើកទ្វារទៅអឺចាប់ឲ្យបងថេតថាម៉េចតែនេះស្មានតែពួកគេខឹងហើយចិត្តຕົកទៅរួចគ្នាតែអុយហើយពួកវាមករស់អីនឹងអុយបងឯងនឹងថាកំហៃដាក់នៅដាក់ទៀតណាទេឯងនឹងឯងឲ្យបងដាក់ឆ្កែនោះវាស្អុយខ្លាំងណាស់បងថាកំហៃដាក់នៅកំហៃដាក់នៅដាក់ទៀតអូយ៉ាប់មីណាជំរាបសួរលោកយាយអូពួកវាចូលមកហើយអឺអូហ្វីលីបម៉ារីតាដ៏ស្រស់ស្អាតនេះយកចានមកឲ្យវិញហើយមែននឹងបញ្ញាប់ទៅយកមកទុកនៅនឹងសិនទៅអត់ទេណាំបាទៅយកចានពីពួកគេទៅអូនអើអេមកមកអើឲ្យចានមកខ្ញុំវិញមកណាចាំចាំខ្ញុំយកទៅទុកឲ្យនេះយកវិញទៅអញ្ចឹងអរគុណណាស់សម្រាប់បង្អែមដ៏ឈ្ងុយឆ្ងាញ់មួយនេះកាន់តែស្រួលទៅណាអឺលោកយាយគឺថាបងប្អូនខ្ញុំមកចង់ហូបបង្អែមមួយចាននេះណាព្រោះតែមើលទៅទំនងអើយសែនទំនងប៉ុន្តែពួកខ្ញុំមកមិនដែលធ្លាប់ហូបសោះប្រហែលជាខ្ញុំមកពីទីក្រុងហើយមើលទៅបានជាមិនធ្លាប់ស្គាល់បង្អែមមួយនេះអញ្ចឹងនោះអឺណាំវ៉ាបង្អែមមួយចាននេះមានឈ្មោះអីដែរទៅជួយប្រាប់ខ្ញុំបន្តិចមកណាអើគឺបង្អែមឈ្មោះអឺអាអាហ្វីម៉ាឡាសវើកងចាន់ចាអាចអូអឺអឺហ្នឹងហើយមិនដែរបើថាមិនហូបទេចាក់ចោលទៅអូយអត់ទេពួកខ្ញុំមកចង់ហូបខ្លាំងណាស់តោះតែមិនដឹងត្រូវហូបរបៀបម៉េចហ្នឹងណា
ให้มาจำยัยธาราโจมัดเต้เต้ยำดังให้ธาราโจมัดหอบบ้านกรอนแต่มันดังแต่หอบระเบียบไม่ใครไปเข้าระเบียบไปการงานหรอกบ้านนั่งนั่งแงจังแงในตั้งปีจุยงาป่าแอมนั่งขยำเมินติดมาแน่ปลุกทงลันช่วยคลังแน่จุยงามันยำเมินติดมากจำปุ่นยำเรียนตามแน่นิ่งโฮปเตอร์โฮปทอมดาเตอร์บองปะอุ่นขยำแตงปีเนี้ยโฮปชายเตอร์นิ่งโฮปเตอร์โอ้ยอัตเต้เราเข้าไปยำเมื่อมันตะเน้ปุ่นยำมาจังนั่งปีระเบียบพอมนั่งไงจังนั่งระเบียบพอมตาปันนาเต้มันจังไงหลักยัยนั่งว่าเทศให้บัตท่าฟิลิปหนึ่งมาริต้าจังเคยปุ่นไอ้บัตเรียนเกย์โฮปปะแอมนั่งไฮไม่ก็เหมือนโฮปไปเกย์เมอร์เต้ในจังไม่เตี้ยให้ยัยกับช่างเอาได้ปะแอมอยู่บันไดทุลับลือซะเนี่ยใส่เกย์ไอ้คือยำยำชายนั่นไงบังเทศไงบังไงเขาไปนั่งบังไตไปไปเห็นแกนไตไปเห็นไหโอ้ยนำว่าไอ้ชกเตะไอ้เนี่ยไอ้ซีเตะซีไอ้ปุ๊กเกมเมอร์เตะบังชายมาได้ชายหลังงางปุ๋ยเนี่ยแน่ให้ไม่กระร้อยไอ้คนนี้จังไว้ปะไอ้เนี่ยมีไอ้มันสู้แล้วไม่หนึ่งคือขมิ้นตลกยัยในบังเทศยำไตบังไอ้ยำไตปลากำลังไงโอ้ยตีไอ้โฮปเตอร์ไอ้สกมฉลาดน้ำมือเตอร์นู่บังไอ้มาแต่กำซาทอดได้ดำมามัดมองไตในยำประจอกเฮ้ไอ้ยำไตเฮ้บังไอ้ยำไตถ้าไอ้ยำไตให้ถ้าบังไอ้ยำไตไอ้นั่นไอ้ยำไตเฮ้ยขยำมันยำไตนะบังไอ้ยำไตอันนู้ใบบาร์ไรใบบาร์ไรฮะไอ้ยำมาลิงเอ๊ะนี่เนี่ยตังปีเอ๊ะเนี่ยตังปีเวียมั้ยบ่บ่บ่ายขะตะอาให้ខ្ញុំផងបាញ់កាតែឲ្យតលិតកៅមែនឈួតមែនវ៉ៃតែជិះវាផ្ទះខ្ញុំមកតែបើថាមិនទទួលការសំទោសរបស់ពួកខ្ញុំទេក៏អត់ទេអញ្ចឹងអាចទៅតពួកយើងមិនត្រឹកគ្នាវិញចរិតខាតប៉ោនស្រីមកដល់ឥឡូវខ្មោចអាបងប្រុសវិញមកដល់អាម៉ាដែលគេគ្រាវចាញ់អញ្ចឹងតែបងថែយើងទៅធ្វើការងាររបស់យើងតែព្រោះយើងណាមិនតំណេអ្នកខ្លះទេប៉ុន្មានហើយជាពិសេសម្នាក់ស្រីដែលឯងថាមកដល់ឥឡូវខ្មោចមិញហ្នឹងមិនដឹងជាប្រកាច់យកស្អីទេឃើញពាក់តមួកតែខ្មៅងាប់ទៅតោះយើងទៅម៉ែណែអើយចង់ចេះសុំតបផលយាយណាខ្ញុំមិនចង់ចេះពួកគេទេតែខ្ញុំនេះវាត្រមមិនបានទេវាត្រមបានប៉ិនម៉ែណែសុំតបផលណាលោកយាយអុយស្ទះទ្រូងឥឡូវហើយសុំតបផងណាអុយស្ទះទ្រូងឥឡូវហើយអើអាមកកបីស្រីមកតាគ្នាអាណាបដៅអើលេងសិតតែគ្នាអាណាបដៅអញ្ចឹងហ្មងឯចៅអើអាចេះក៏ចេះទៅចៅប្រុសចៅស្រីហ่าយាយសុំទោសចំនួនចៅយាយផងណាប្រហែលជាមកពីយាយបដៅពួកគេមិនបានល្អប៉ិតមែនហើយកំខឹងអីណាសុទ្ធតែអ្នកចិត្តខាងនឹងគ្នាទេភូមិផងរបងជាមួយនឹងណាយាយសុំទោសផងណាបាទមិនអីទេលោកយាយតែលោកយាយជួយប្រាប់ពីអ្នកគេផងណាថ្ងៃក្រោយបើចង់ហូបអាចឆ្កែគេហូបខ្លួនឯងទៅកុំយកតែដាក់ក្នុងប្អែមកខ្ញុំហូបអញ្ចឹងទៀតខ្ញុំទៅវិញស្រីអញ្ចឹងយាយតោះមករតាយើងស្អីគេដាក់អាចឆ្កែក្នុងប្អែមអេអញ្ចឹងតើបានជាអញរកអាចឆ្កែកើបមិនឃើញមីណាំវ៉ាអាទេតទេដូចជាយូរគួរសមហើយនេះមិនក៏មិនតាន់ឃើញមកដល់ទៀតអញ្ចឹងណោះចាំយូរដែរហើយបងសំឡាញ់អូហូមកដល់ហើយតើនេះបងស្មានតើអូនអត់មកហើយតើអង្គុយចុះមកណាអឺចង់ញ៉ាំអីគេដែរបងហៅឲ្យម៉េចតែបងសាច់តែចិត្តបងទេណាបងញ៉ាំអីអូនញ៉ាំនឹងដែរហើយក៏សុំទោសផងដែរណាដែលបងរងចាំយូរព្រោះមករយៈហ្នឹងឯងកាងងារអូនរវល់ខ្លាំងពេកហើយណាមួយមកពីកងត្រាជាប់គ្នាមកកន្លែងទៅមកកន្លែងអញ្ចឹងហើយកាងងារច្រើនណាស់ទៅបកក្នុងមរួចអញ្ចឹងនោះកំខាំងនឹងអូនអីណាបើបងខឹងនឹងមីឡាងវាប្រៀបដូចជាបងហ្នឹងគឺជាមនុស្សឆ្កួតអញ្ចឹងបងយល់តើអូនមីឡាងគឺជាតារាល្បីសម្បូរការងារធ្វើខ្លាំងណាស់អញ្ចឹងហើយចង់ជួបអូនណាតោះតែត្រូវរងចាំតិចហើយទៅបានតែលុយបងបានជួបកងអូនហើយណាចាំមើលផងណាអរគុណច្រើនលោកប្តីកុំនិយាយអញ្ចឹងអីណាអូនអៀនខ្លាំងណាស់តារាល្បីអីអីហ៎ពីណាគេខំមកនឹងអូនកន្លែងការងារក៏ខំរកអូនមែននេះកុំថាអូនទៅចោលបងទៀតណាអូអេគឺកន្លែងការងារគេខំមកនឹងណាបងតែមិនអីទេណាបងធីរ៉ាសំខាន់សម្រាប់អូនជាងអឺអ្នកបំរែមិនឯមកខ្ញុំកំងមកហូបមួយអូបាត់បាត់អ៊ូបងមិនឡានតើអុយអាយដលស្អាតដល់ឯនេះលេខទូរស័ព្ទរបស់លោកអ្នកបានហៅកំពុងជាប់រវល់សូមព្យាយាមម្ដងទៀតណាពេលក្រោយសូមអរគុណអត់លើកទៀតហើយនេះប្រហែលជាកំពុងចុះរវល់ការងារថតកូនណាមើលទៅគ្មានទេសង្ស័យតែរវល់តែរកប្រុសឆ្មល់ផងក៏មិនដឹងមិនសូវចូលចិត្តទេម៉ារីតាកុំថាឲ្យមៃឡាងអញ្ចឹងណាមៃឡាងមិនមែនជាមនុស្សដូចតែឯងគិតទេគ្រាន់តែមៃឡាងការងារច្រើនតែប៉ុណ្ណោះក្រោយឯងក៏ដឹងតែទៅហើយថាគេល្បីប៉ុណ្ណាពីណាគេក៏ស្រឡាញ់ចូលចិត្តដែរណ៎ឯងអាស្រឡាញ់ចូលចិត្តនឹងឯងដែលធ្វើឲ្យគាត់ផ្លាស់ប
ดอปีเปียทัสมามาจีซาวาไว้นู้บังฟิลิปไปละมองชอบบ้านชอบไตรอบคายให้มันได้ขึ้นจุ่มมุกเนียซะบ้านมันดูเกสลันขึ้นนี้กับทาร่ามาไข่ละวอลยังน่ากับเกชลิปไปมาตัดไอจุกเนี่ยมาดองได้แต่เกาจะแต่บังไอ้ยต่อตะมกรุ่นได้ยิ่งจะตะคังเกคังเกดอกไปเกเตมามาดองบัดคังบ้านเฮ้ยเขียมอ่านยิ่งจะบุญทำไงไงเอ้ยบ้านนายชมยิ่งเต้เรื่องบอกบองอ่ะบองจะจัดใจไงก็แต่เป็นเรื่องไอ้เวงเต้จังย้ำอัดกายอ๊อดบัดหาจังย้ำแต่ส่งปีเนี่ยบองบอกนู่นเต้โอ้ยใส่แต่บังไอ้เนี่ยก็ปองแต่โมไม่เหมือนตอนบัดพ่อมาหลอมลักเรื่องนึงวันไอ้แน่ปีเนี่ยบองบอกเอาหนูว่ากูไอ้สาวปนแม่นะชีพใส่อาสาวัยสัตว์ตรงนึงมองไงเอาแต่นักเคยเนี่ยจังแต่ตบเบาสักขับกับบ้าแย่แมนตาจังแต่ทุบบ้าวันเต้แต่เหมือนทุบบ้าตาระเบียบมันให้กับเวรมันจะทุบจะรับโดยเกณฑ์จังไงทุบบ้าทุบบ้าเตรย์มาดิตาแกมึงงี้ยังเราทำอะไรแต่เฮ้ยเรื่องไอ้เดี๋ยวยังเตรย์โชว์อัพได้แกทุบบ้าตาหลอดนุ๊กตั้งปีสไลท์ถ่ายไอ้เนปซ่าตั้งปีข่าวสลิปนิ่งหมากรบมกบ้องให้ตั้งปีเรื่องอัจฉริยะในตีดเมียนไอ้ล่อตาปีเนี่ยบองปอนู้ว่าอัตอนสกอปีเนี่ยบองปอนเยอะจุบานไรเต้ที่เป็นแซ่คือนำวาใส่ขุนเนี่ยนู้เนียงคลั่งไงมาเลยตาบองเคยกับหนุ่มมวยไอ้เนี่ยแต่พวกแกปุกเกนเด็ดนะให้กับไอ้ปุกเกนดังนะให้สมในตู้สับนำวาปีหลุยเย่มวยเมาบองนั่งปันได้แค่สกอตกับพวกที่มาดองเฮ้เฮ้เฮ้มาดองนี้เราเวียบองปอนโกนปุ่นเลยมาดองไอ้กิจังทัฟเฟอร์ไอ้เจนนึงอยู่เลยนำวาเธอไอ้นึงลูกปนมันทั้งไงกร้อยหมกสัจเอ้ยสัจสัจสระสัจสอยสัจอมสัจอีสัจไอ้สัจก็ไม่ได้เอาแต่สัจเฮ้ยไงเนี้ยลูกดักคลังนาลูกไอ้ลูกลูกดักเมนเทนแต่มาดองทางลูกดักจังให้ก็เอาเนี่ยคำมันนะปั้นคำมันทางไอ้ลูกมันนักโทษจังให้เยอะลูกไอ้ดักมาดองเต้ไม่ได้ปั้นจันนั่นเนี่ยคำมันลูกดักเจนี่ลูกดักเมนเทนเนี่ยเฮ้ยลำบากเยอะไอ้บัดสัยขมีหน้ามีหน้าเมียนจัดมาตั้งไอ้อันซีโอจะลังเมียนจัดมาตั้งสัจอันซีไอ้สันเนี่ยสแคปช่างมองไงสแคปมาแล้วเต้เนี่ยมีใจเอ๊ะสไอ้ฮอมรอดองให้หาอันสตันเน่รอทั้งไงนี้เลยสตันมิกแชมจังมองเนาะมาไม่ละบอลเยอะนี้บองอันใบบุญชนะเด้อเว้ยกำสำใบครั้งจะมวยอันไปนะโอ้ขมวยดาวิยาเอ้ยเนี่ยดาวิยาเต้นไปแล้วแม่นขมวยโอ้สะอาดดอลเฮ้ยนี้ข้างเคยอยู่เฮ้ยมันเฮ้ยประมาณแค่เฮ้ยนุ้งอ๋อแชมิงบ้านประมวยใครเชียงไฮแต่ดาวิยาเฮ้ยนะอ้นอ๋อจ้าบังซีออนตายจากเฮียมตาสนานามิงได้กับจำยูไอเนี่ยตานาซามีไอเมอร์ท้าวเต็มเต็มมันก็อัดตายเต็ดจากเฮียมตาสนานามิงอ๋อแมนมิงก็ประจำมาเรื่องในตินเทวีครองตัวไอได้พังนามิงประมาณไงเต็ดในตินเทวีก็ใจเรื่องทำไมในขนมนางไงอัดมีในขนมยูทูบแต่นามิงเรื่องในขนมยูทูบในตินเทวีพังได้แต่เรื่องในขนมตัวไอได้พับใส่นะดาวิยาอ๋อจ้าออนตายเอ๊ะดาวิยาดาวิยาเราแต่สู้น้องไอ้หนิติ่งบ้านมองไงมาแต่ครัวซาเกะโดยมีสเปียมังกรดาไลตั้งไปจริงไปมีสะเคืนมาดาวิยาลังสระสายมองไงใช่ไหมให้ใส่เกะตัวไอ้ดีหนึ่งตัวไอ้ดีคือจะแอบอันตรายเจ็ดน้องชอบไปกราบเตะได้ไม่แกงไปเทกำซานจันสมบอกแบบนะมิงเอ้ยเอ้ยมาเอาที่ไรอันมากำตอนใหญ่กัดแม่มิงกับปองตันใหญ่ในพังจังใหญ่ทางแจ้แอปตัวไอ้ดีนะงามิงรออย่านะตู้สับยองมากระเมียนได้สบอการทีกำซานจานะนะบางมีมันจังอับสอกเตะสาดันเราจะโจลงตู้สับมิงไต้ดันเราตามเพลสตอร์ตานามิงมิงหนึ่งเราทำเมียนไอพลายใหญ่ให้ขยองมาปลาไอโฟนจังแงยองโจตามเว็บไซต์ www.droidday.com.kh บ้านมาด้วยเนี่ยให้ใส่กระตุ้นนมาแล้วเนียงให้มืออันเลยอ่ะจ้อเฮ้ยเฮ้ยอันอัดเต็มเองคือทาฟรีแต่มาดองไต้สานรถไต้ทักยมทับแต่ขยมทับพลายจะคือแผลรำไหมแอบนั่งกินระบายสั่งไอ้ดังตากำยิ่งจานไอ้ไอ้ใส่เกลขยมไอ้ยะเฮ้ยมันดังจะใส่เต้กระป๋องตั้งใส่เกลในพังจำแต่ยามเองติดๆกันยมโยสันนะอ๋อเนี่ยขยมนำว่าธิดาสุกี้เลยบีมันได้ชนะในยัยอ๋อจะล้ำมันได้จังอ๋อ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 จมดิบสู้ขยมคอร์ดปีคางกรมหุนกรมหุนกรมหุนมานิโวโอมาสติสวาเฮียแม่เนี่ยอู้ยัยบ้านเนี่ยเนียงชมูเนี่ยเนียงนำว่าเหมือนนั่งปีนี้ขยมไม่นำนางหล่อจังประดับเนี่ยเนียงท้าเลยตุลสับประมาณเนียงอ่ะตระบ้านเชื่อเรื่องจิเลยตุลสับปีเซ่ได้บ้านชนะรางวัลลอยสดรอฮอตดอลแต่ใบเลียนดอลาร์หนึ่งข้าวสลิปปี้กูทำไมชเนรงวันใบเลียนดอลลาร์นังข้าวสลิปปี้กูโอ้ยประชิมมาจ้าไอ้ลอยมันสำคัญเต้สำคัญข้าวสลิปนี่ใจแม่นใจไรนังบองเปล่าฮะข้างกรมหุ่นหน้ามันกรมหุ่นนะอ๋อคือกรมหุ่นกรมหุ่นใส่ที่อันเป็นบ้ากรมหุ่นจูบจุ่มไว้ในสาขาอะไรขยมไว้ยังจังไหนอ๋อจำเรียบสู้แต่เนียงนำแวขยมคือเจียสหการไรหรือบ้ากรมหุ่นกรมก
ក្រុមហ៊ុនម៉ានីវ៉ាអមសទ្ធិស្វាហយៈម៉ែអូសុំបញ្ជាក់ម្ដងទៀតថាអ្នកនាងបានឈ្នះរង្វាន់ទឹកប្រាក់សរុបដល់ទៅ3លានដុល្លាររួមជាមួយនឹងខោស្លីប8គូអេ2គូអូ2គូ6គូទៀតផ្លិចយកមកអញ្ចឹងអ្នកនាងអាចមិនបានរង្វាន់ពេលណាដែរណាចាអហើយគឺតើល្ងីនេះតែម្ដងណាមីងខ្ញុំឈ្នះរង្វាន់ឲ្យមីងអើបើឈ្នះឲ្យសុំឲ្យអញផងអូយមិនដឹងជាស្អីទេរត់តែនិយាយមិនទាន់នេះអើបងស្រីអ្ហាតើបើណាដែរហើយមកប្រហែលទៅអូចារង្វាន់ហ្នឹងគឺតើបើនៅក្រៅវត្តទួលដោនៅក្បែរចេតិយហ្នឹងណាពេលតដល់ឈរចាំនៅហ្នឹងទៅណាមកប៉ាជា6ល្ងាចចាក្រុមហ៊ុនរបស់យើងនឹងដឹកលុយរួមជាមួយនឹងខាងស្លីបពីគូរបស់អ្នកនាងនោះតដល់អ្នកនាងព្រមតែម្ដងបញ្ជាក់ណាទៅពីអ្នកបងប្អូនទៅបានបើទៅតែឯងខាងក្រុមហ៊ុនយើងមិនបាក់លុយឲ្យទេណាចាអញ្ចឹងសូមអរគុណសូមជម្រាបលាអូយសប្បាយណាស់លោកអើយអឺណែម៉ារីតាយើងធ្វើអញ្ចឹងដូចលើសពេកដឹងហីតិចវូវូគេចាប់លប់ណាំវ៉ាទៅមិនចាប់ទៅហើយទេម៉ាច់បារម្ភពីប្រពន្ធមួយថ្ងៃមែនណាំហេប្រពន្ធឈួតយកស្អីបើណាំវ៉ាប្រពន្ធបងណាមានតាអាថេតនោះជាប្តីឯងហេប្រពន្ធអាថេតអូយឈួតទេថ្ងៃនេះកុំយកបងប្អូនយើងណាទៅផ្សំគប់ជាមួយនឹងបងប្អូនគេនោះអីគឺគីឡូមិនដាល់គ្នាទេហើយហើយមិនបាច់ភ័យទេអាគាត់ថេតនោះណាមកក៏ទៅជាមួយនឹងបងប្អូនគេហើយគ្មានពីណាគេហ៊ានលប់ណាំវ៉ានឹងទេជឿទៅចាំមើលចាំនឹងថាមនុស្សប៉ុនខាងធ្វើបាបគេដល់ពេលគេធ្វើបាបវិញអាមិនដែរលុះល្ងាចឡើងហើយហើយណាស់ហ្នឹងនៅយូរមែនទេមកថេតវើវើអ្នកដឹករង្វាន់គេមិនឃើញយើងគេជិះតបាក់ឲ្យពីណាគេផ្សេងបាត់ទៅមិនចាប់ទៅហើយទេអីអូបញ្ញាប់លឿនតិចទៅបងបើពួកអ្នកបាក់រង្វាន់ណាឃើញពីអ្នកបងប្អូននៅផ្ទះជាប់យើងនោះគេមិនច្រឡំថាជាយើងហើយឲ្យរង្វាន់ទៅពួកគេបាត់ទៅមិនចាប់ទៅហើយទេអីបងអើយភ័យនោះភ័យក្រែងគេទេម្លេះឯងទៅអីរឿងអីដែលគេទៅឲ្យរង្វាន់ទៅអ្នកផ្សេងនោះគេធ្វើការគេម៉ត់ចិត្តខ្លាំងណាស់ហើយបើឆ្ងល់ហើយនេះមិនបានជាអ្នកបាក់រង្វាន់ហ្នឹងគេដឹងថាយើងមានបងប្អូន2នាក់អញ្ចឹងអើមែនហើយយាយឆ្ងល់ដែរហ្នឹងណាមានណាំវ៉ាប្រយ័ត្នចាញ់បោកគេណាចៅអស់ដិតខោដោយសារតែគេឥឡូវហើយអូយយាយសម័យហ្នឹងហើយតែគិតអីអារឿងគេបោកនោះម៉ាយើងមិនត្រូវចំណាយស្អីផងហ្នឹងគ្រាន់តែទៅចាំរង្វាន់តែគេបោកឲ្យនឹងវត្តសង្ឃតែប៉ុណ្ណឹងមានអីខាតទៅបើគេមិនឲ្យយើងគេក៏ហក់យើងណាយើងត្រឡប់មកផ្ទះវិញទៅមានអីខាតខាតតែពេលបន្តិចហ្នឹងអើយល្ងាចនេះមានអារម្មណ៍តែខ្យល់អាកាសស្រស់ស្រាយល្អដល់ហើយមែនទេម៉ារីតាប៉ុន្មានឯបងហ្វីលីបតាមប៉ាតានៅសកសេសួនចឹងសិនណាក្រាន់តែលឺសូរសម្លេងបងប្អូនគេនោះភ្លាមណាំវ៉ាក៏បានប្រញាប់ស្ទុះចេញទៅក្រៅយ៉ាងលឿនមកលឿនមកបង្ខំឲ្យលឿនមកអឺអញ្ចឹងមិនថាណាអ្នកក្រុមម៉ូសេវាមានអីមិនល្អទៅមិនអញ្ចឹងហីម៉ារីតាចាថាំថៃហើយបងហ្វីលីបអត់មានលុយហូបខ្ចង់ក្តាមទៅក៏វាឆ្ងាញ់ដែរអ្នកក្រុមក៏មានម្ដងដែរមែនទេអូបងថេតមកលឿនមកបងប្រយ័ត្នយើងទៅបានរង្វាន់មិនតាន់ណា3លានដុល្លាររួមជាមួយនឹងខោស្លីប2គូផងបងឲ្យលឿនឡើងអូបាទណាំវ៉ាតិចទៀតណាយើងនឹងខ្លាចជាអ្នកមានហើយមែនទេប៉ិនមែនហើយបងយើងនឹងមានលុយច្រើនហើយផ្ទះតនៃទីក្រុងវិញតាំងតែវិឡាបរិយឲ្យធំមិនដឹងអ្នកខ្លះទេហើយពីក្រុងណាមកសែវិញខ្មាស់គេខ្លាំងណាស់យើងរៀននិយាយចឹងហើយទៅណាអូនេះលោកហ្វីលីបនិងកញ្ញាម៉ារីតាមកដែរតែនេះចាគឺនេះខ្ញុំមកតាំងពីនេះតើបានរង្វាន់3លានដុល្លារហ្នឹងណាມັນច្រើនទេល្មមមកហោះហ្នឹងណាពិតមែនហើយអញ្ចឹងបានថាសំណាងរបស់មនុស្សមើលមិនឃើញទេថ្ងៃនេះយើងខ្វះហើយថ្ងៃក្រោយក៏មិនប្រកាសថាយើងមានដែរតោះឲ្យលឿនឡើងអូនតើបើកលុយទៅណាលងាយហើយអញ្ចឹងខ្ញុំលាទៅសិនហើយណាម៉ារីតាកញ្ញាមកបង្គួយតោះលឿនទៅកំបីធ្លាក់អត់ខឹងអត់ខ្វល់សំខាន់យើងឈ្នះមែនទេបងហ្វីលីបមើលគេថាគេបានលុយគេហ្នឹងណាតែតើបាក់ទៅចិត្តដីទៅណាំវ៉ាកញ្ញាជាប់កាត់ទៅបាក់លុយឲ្យសប្បាយចិត្តជាមួយនឹងបងប្រុសដ៏ល្អរបស់នាងចុះណាតែបានលុយឬមិនបានណាខ្ញុំមិនហ៊ានធានាទេតោះចូលទៅក្នុងវិញទៅសហការឲ្យបងរង្វាន់ខ្លាំងៗដល់ច្រើនសន្ធឹកសន្ធាប់កំពុងរងចាំណាំវ៉ានឹងថេតនៅឯក្រោយវត្តលុះល្ងាចឡើងចេញទៅខ្ញុំខ្ពើមុខលោកអីខ្លាំងណាស់តែមុំដឹងខ្លួនណៃថាលោកអីរាល់ថ្ងៃហ្នឹងឯងរស់ក្នុងឋានៈអីហើយខ្ញុំវិញនៅក្នុងឋានៈអីដូច្នេះហើយកុំចុំរំខានសេចក្តីសុខរបស់ខ្ញុំទីឯសោះតែបងមានបដោសស្មោះសម្រាប់អូនណាហេតុអីក៏អូនមិនបដិសេធដែរនៅពេលដែលបងជួបអូនដំបូងអញ្ចឹងមិនក៏ទៅតែបដិសេធស្នេហារបស់យើងនៅពេលដែលបងធ្លាក់ខ្លួនក្រហ៎នេះអូនណាស្រឡាញ់បងឬក៏ស្រឡាញ់ទ្រព្យសម្បត្តិរបស់បងហ៎ប្រាប់បងភ្លាមមកស្រឡាញ់អីក៏ដោយក៏វាជាសិទ្ធិរបស់ខ្ញុំដែរវាមិនទៅតាក់ទងនឹងលោកទេដឹងតាំងតពេលនេះពួកយើងលែងទៅជាអីនឹងគ្នាតបានហើយខ្ញុំស្អប់មុខលោកឯងខ្លាំងណាស់ខ្ញុំទៅហើយអូអត់ទេជប់សិនណាកុំទៅណាអីមិនឡានកុំទៅណាអីណាមិនឡាន
ล็กเล็มๆได้โอ้ไม่ไม่ล้างไม่ล้างอุ้ยหล่อคลั่งนั่นหรอกไอ้โลก9ใบปีมวยกบเป้หุยโอนไม่ล้างเอ้ยไอ้กะละอ้อมาแล้วเตเนี่ยตัวประกอบกายตัวใส่วะญะก็รัดแต่อัดขจาติดเล็กโดยใส่ด้วยคนไอ้เหม็นเต้นจังนี้กูไอ้สลายดาลายเตียงตักมกเตียงกายวิกาตั้งปีมัตยะอ๋ออาเต้ฉลามตั้งปีสินจักชอบปีศาลปะมาวะมีแต่ใบลังแต่มันเนี่ยก็ได้มีสมรรถภาพประหะประหายหนึ่งเนียงจ่ายปัจจิมเมอร์มนุษย์มันเข้าปัจเมนเนี่ยก่อนฉลามจ่ายตั้งดำใบจ่ายนั่งดำใบขลุ่นไอ้พองนู้ขยำตาแต่ปรังปลายแบบนี้ให้ไอ้ยะอ๋อสมตพองนะจ่ายขยำสมรถตุสามตักนะโอ้ยจ่าจ่าโอนหนึ่งนางจอนะจ่ายมันสำคัญเต้จ่ายแต่ครั้งหนอนตักสันนะผู้ไอ้เนี่ยรีบจำเพลิงไอ้สรวลอะโลบังสำลังในเต็มรอออนนะเมนกาไอ้เหม็นนั้นออนกับปองอ่ะทอดจำออนทอดจำแป๊ะจำออนตะโรบังนะออนนะกับนักบังได้เคลียร์ได้จะรักทับคลังนะเนาะมีดาราเคลียร์เปล่าอูน่าผมทักไอ้ไม่ลังจังไอ้ไม่เหม็นดังวิลาออคลังนะเมนเต้บ่าววิเคลียร์ปะได้แกแม่ขยำทำไหมเนียงไม่ลังปะแก้สำได้เรื่องนะเนาะแต่ส้มกับออยปะแก้ข้างเตะตรงปะได้ดอกเกเป๊กมีดาราบัตรสังคมป้าได้มาหายตั้งนะแต่ฮิตแต่ตรงปะได้ดอกบานยืนเตี้ยนะยืนเหมือนฝ่ายกลางยืนดอกบานเนียงนั่นแหละดอกบานจิ้มคันเต้ก็มันจังซ่าจิ้มบุยยังไงซะบ้านไอ้มาวิ่งเออไม่ลังพลักไอออนดังไงบัตรประเต้มีเยี่ยกจ้ะเนียงไอ้ก็ตัดปะได้เนียงไอ้เนี่ยเวียอ้อจ้าข้างกับปนาเต้บ้านจะเฮี้ยมาเจยยังแบบนี้เนี่ยมือสายยังไปไงปิดไปหนึ่งไอ้ตายสมานแต่ยังไงงอบกะไรสมานเข้ามาดูให้มีเนียงจำเมื่อถ้ามีไม่ลางเลยไงอักแหลกอดอัดเฮ้ยบังฟิลิปเตะมาที่ไรเนี่ยเตะนู้เตะบาสไลให้นู้เตะมาลงมาไปเตี้ยมัดจำขยำรู้แม่เนี่ยทนเนี่ยไม่ลางอ้นจ้าจ้าตายไงโอ้เรียกไอ้ตาอ๋อแล้วนางไงยังมาจันในกรายวัดเยอะไว้นะมาจำมันตอนใครมาดาวเจนจังเนี่ยไม่ละเงตะละเงตะเลยนะบางไอ้แรงสาวจราณเนี่ยมาทายรางวัลไอ้เก๋ก็มาเลื่อนมานายูนายูมุขคำจังหวะไปเนี่ยอ๋อบาสบาสนั่นหนังสไนน์นั่นหนังสไนน์ตันแต่เตี้ยต้าคางล้านดักสะซับอ่ะเกินหนังดักรางวัลจะเอาหนังแหวนให้แน่สมเด็จหนังแหวนหนังลกเทสต์นั่นรองจันแต่ฉันนั่นนะเนี่ยสหการีใหญ่หมวยกอดเต้อ๋อแจแจ้บ้านเนียงนำว่าอัดทั้งหมดบ้านนู้ลอยนู้ในคลาสจะกินแต่บ้านเนียงแต่บ้านซันจะเคลียร์จังแต่แต่วิ้งลอยนู้ก็อะไรใส่เก้ดักวนมาตามลำดักสะสมมันนั่งชิโก้เดย์เนี่ยนี่ก็มาบ้าไปซะนะมาด่ากันไรหลังสกัดจะงมเนี่ยบ้านลอยยังเก็บพลังขยำปีเนี่ยบังปอนแต่ก็ยังกันมาแท้อะไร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 ประตูสะบันจังอะไรนำว่าแต่เก็บเอาเยอะแต่ได้ไงก็ไรนี่สกัดแล้วนะบุกคำจังหวะไปเนี่ยวิ่งด่าหน้าหมอบ้านวันกลายวัดอ่ะไม่เจ๊เนี่ยแกเมาเกิดได้ไงเฮ้ยบางไอ้นี่ตั้งแต่ปีนึงจอมหมดแล้วเนี่ยไม่ปีน้าแกมาบ้านขยับบ้านได้เชื่อได้ได้ทำร่างเต้นไล่โทรศัพท์เป็นลูกแหนมันหายมันไอ้เจ๊ต้องบ้านเต้นนั่งเป็นนี่ส่งเชียร์ยี่มาดองเตี้ยนั่งเป็นกลายจังเมาเกย์ไอ้จังเมาเกย์ไอ้นิ่งกระมังเนี่ยบางแทดแต่เล่นจอมอะไรนั่งไทยนั่งจำหลังจังใบเมาไม่เคยใส่ตอนจังโอ้หนูบางแทดโอ้ยลูกตาจางมาหอยตาหนูลูกตาอย่าเลยมาขยำแม่นังยังมาบางรางวัลนะอย่ามาเลยบ้างอย่ามาเลยไอ้เอ้ยลุยสไอเกนึงขยำทำมาโรสู้ผู้ไอ้นึงทำมาจ้องลุยระบาดระบาดวัดแม่นึงบ้านชิมมาโชว์อัดเลิมอัดเลิมเดินไปกลายวันจังนู่แน่กลุ่มประทัดจะเจ้านะขยำประดังประลิ้วประแบบเฮ้ยเอ้ยเจ้าไอ้เกต้ายังมาบางรางวัลตาเกต้ามาประทัดมาจำเดินนังนังไงเตี้ยได้กี่โยมาเอาใหญ่ลูกตาจะเนี่ยบางวันแม่นังจังสะจัดใจแม่นมหาลัยสะจัดบ้านสมราชใจบางวันไอ้ใจมั้งตีรางวัลไอ้เกี้ยอันนั้นแค่บอกรางวัลในกลายวันจังเหรอหลับตีเฮ้หลับไหมแต่ลอยใบเลียนดาราหน้าแต่จมูกหนังขาวสลิปปี้ก็นะจราแน่แน่แต่สำคัญนะลอยแต่จะไปเล่นจอไรเนี่ยสงสัยแต่พวกแกกลับลานงอบดังแต่อะไรแต่เอาลอยจนนู้นสันมั้งจำพวกแกมาดันจำตาอยู่เลยไปแกไต้เอ้ลอยไซนังพวกอ่อนนี่เว้ยฉับจะมีวัดพลิมเตอร์อันต้องบริสันนะฉันพลิมเตอร์อัดฉันเดียดเอ้อันเราต้องบอกเอาไว้พวกอ่อนนี่สันเอ้จังอ่ะลุยแล้วบ้าแล้วบ้าวัดใจพลิมเตอร์เอ้เอาเรื่องลังโอ้ยตาอีเนื้อตาเดียดอันเราเป็นนุ่งเอาไว้วิสันนันโอ้ยดังไงตาไงมันไซเต้โอ้ยมาเลยนะตาไปหัวอะไรไงเฮ้ยไอ้นั่งอ่ะทับบ้าบอกเมนโอ้ยอันนั้นเก็บดังอันเราบ้านดูไม่แข็งอีฟเฟอร์ได้ไอ้โอ้ยทนเนี่ยว้าวเว้ยมาเบาไอ้ทัมเปอร์บิดตาไว้ตายจ้าตายไอ้เต้เ
หายยุบทำไมนึงฮะยังไม่กำหนดตอนเคยมีน้ำว่าน่ะเทศมาเว้นเตียนจังไว้ติดโลเจ้าพลันไว้ติดโลเจ้าพลันเลยวิอ่ะติดดังไงเอ้ยดอกคอยเว้ยให้วิเตอร์กับยูมันเลยพลันแต่เลยวิมันใส่เตะให้เจ้ามาสำหรับพวกวิเจ้าไอ้กึศแต่ไม่ต้นเนี่ยเฮ้ยเอาคนบอลเลยช่วยใจใจขยมมาตลอดมาเว้นได้สุดอ่ะเฮ้ยมาพี่ไอ้นั่งเพลอไอ้ลำเพลอบานโอนมวยเพลอดูเพลอขาดเป็ดไอ้ออกตัวมองไว้ไอ้บางไอ้นั่งไปดันดักยำเพลอดักเพลอจะบุกจนใจอยากไปตั้งอักเนียนนั่งคนนี้ใหญ่เพลอใส่นั่งเหม็นน้ำแว่ไม่กับน้องเพลอทาเพลอขึ้นตะเวนตะมาอ่อนจังให้น่าเลยอันสังไซน่าเพลอตะเวนตะมาอ่อนนั่งอันสังไซน่ากับไอ้โดยอันสังไซน่าเหม็นน้ำแว่แกบาปแมนนั่งมัดปัญจในใหญ่ยายจะเรื่องบ้าอะไรจะบ้าแมนทุนเนี้ยหมดยายสะเสร็จไปนึงไงมุมมาแมนแต่มันดังเฉียดหลับไม่หลับนาเต้วิตาเนนาเต้ไอ้มันจะเต้มาบ้าเกตบ้าวันจังนู้ตาดอกอะไรเต้เจ้าบ่าเจ้าหมาไตห่าวเคยออดโดยอันไหนยายปิดแมนอันทามุ่งหนังชื่อเกียร์เต้ปัจจานาซันก็มาอวิคาดไปคาดไปเลี้ยดอกอะไรแมนนี่สำนางไงนะได้มีชีวิตแต่หลับมาเต้วิ่งให้เจ้าบ่าตาดอกกี่จับลมหนึ่งไอ้ยายเต้ก็มันจับแต่หายเต้ไอ้กับไรสังเกตพองนะชื่อเกย์วิมันสันน้ำเลยไปเรียนดาราหน้าเนียงมันแมนแต่จะแน่อันนั้นนอนมีไอ้จะบ้านวันหนึ่งวัดจังนู้ชกวดหนูชกวดเมนแน่ปู่อาหนูกันจังได้ไอ้ก็ตันเนยคลั่งมาไล่มาทั่วบ้านใจอันนู้บ่าจูบอันสั่งแต่หน้าเข้าบ้านอ่ะแย่หมองไงเฮ้ยมัวมาแต่อันให้ยิงจังอ่ะเคยมาแต่ตากระเตะแต่ไอ้ให้นั่นฮึเตะมันย่อมให้เตะมันย่อมเรื่องไอ้เตะให้มาสู้อันมันจะดังเตะปีมาซาลมันยังเก็บปรับทางฟิลิปไอ้มาซ้ำเลยตุลทรัพย์ไอ้มุ้ยตกรอบอันขณีไอ้ยัยกับไอ้เตะให้มันตอนเข้ามาไอ้เตะไอ้ซ้ำเลยตุลทรัพย์ซ้ำเลยตุลทรัพย์ฮะจังตาบ้านจะขยำชงอลถ้าซ้ำเลยกว่าบ่าวไอ้ตาบารมวันนั่งอ่ะเราจะทรอบสกอลเหม็นใส่มุ้ยเหม็นปลอกมุ้ยบังเทศแต่จัดการปวดเวียเตะพวกอาบองพ่อโอนเจ้ามาเสียดเฮียนฝึกบาบองพ่อโอนอันพ้องแอเตรียมขลุ่นแต่พวกไอ้ต่อนางบ้าเยิ้งแน่ให้พวกไอ้ตะนานั่งเฮ้นู่เทนนางนางว้าบ้านจังจะรบบองพ่อโอนเกี่ยงปีเนี่ยเฮ้ยจำเมื่อจะนั่งตัดพี่บรรทอนหนังมีเรื่องไอ้กะลังตั้งเนาะเดี๋ยวฉันส่งน้องจันทุสนาพี่บรรทอนสมัครคนដល់ធំជាងគេនៅប្រទេសថៃហ្វីលីពីននិងឥណ្ឌូនេស៊ីពេលនេះបានមកដល់ប្រទេសកម្ពុជាហើយ True ID គឺជាកម្មវិធីទូរស័ព្ទដៃកំសាន្តដ៏ធំនិងសម្បូរបែបដែលលោកអ្នកអាចទស្សនានៅកម្មវិធីជាច្រើនដូចជាខ្សែភាពយន្តរឿងភាគជាតិនិងអន្តរជាតិព័ត៌មានរឿងកំប្លែងនិងអប់រំខ្លីៗវីដេអូ Vlog គំនូរជីវចលវីដេអូដំណើរកំសាន្តនិងការផ្លុំមកមហោបថ្មីថ្មីនិងប្លែកជាពិសេសមានការផ្សាយបន្តផ្ទាល់នៃការប្រកួតបាល់ទាត់ English Premier League និងការប្រកួតបវរកញ្ញា Miss Multi National Cambodia បង្ហាញម្នាក់ឯងជាមួយគូស្នេហ៍ជួបជុំគ្រួសារជួបជុំគ្នាជួយ ID ខ្វាយពេលមានការជួបជុំកាន់តែមានតែបបិញទៅរីករាយមានភាពគន់ទ្រាំជាមួយនឹងការសាតែគេដែរក៏ណោះTrue ID ពិភពកំសាន្តដ៏សម្បូរបែបនៃកម្ពុជា True ID ពិភពកំសាន្តគ្មានដែនកំណត់